梁乐斯带三子返港陪超人过圣诞。呢位港产灰姑娘帮小小超生咗三个仔都冇改低调作风啊。前日下午五点几有人见到佢同妈咪素颜街坊装现身跑马地成和道，连保镖都冇啊。原来上个礼拜一四母子已经静静鸡由美国返咗嚟香港，一来同小小超庆祝生日 Happy Birthday， 二嚟留多阵仲可以同爷爷过埋圣诞，估计下年一月先返美国啊。上年圣诞 Isabella 都有带长志返嚟香港见爷爷，仲去睇 Sammy 演唱会添，搞到狗仔队日跟夜跟佢同小小超，所以今次小小超勒令返港行踪保密，仲专程拍私人飞机接 Isabella 母子同梁妈妈返嚟啊。